สีบัก หางัวแฟนซี บ่ได้ถ่ายโดนแล้วพี่น้อง ได้เขาได้ จ่ายเลย มื้อนี้จ่ายเลย อาทิตย์นี้ ผมบ่แน่ใจว่าเขา เพิ่นสิออก ออกเย็นวันศุกร์เลยหรือเปล่านะครับ บ่แน่ใจ เป็นงัวหมันครับ แล้วงัวหมัน ไปพร้อมเลย จ่ายเงิน งัวแฟนซีออกหนึ่งตัว มึงสิถามมึงได้พอสอง ประมาณ 145 เนี่ยผมสิถามมัน มึงได้เท่าไหร่ ก็ขาย 29,000 ไหม ขายเลย 20,000 ถึง 22,000 ประมาณนี้แหละพี่น้อง นะ ได้เท่าไหร่ครับนี่ ขายจักบาทวะ อันนี้ 7,800 ครับ โอ้โห 7,800 17,800 ใหญ่เลย เวียดนามให้ 28,000 ขออภัยครับ ให้หนึ่งมันให้เท่าใดแท้ๆ โอ้ย 25 ของเฮาสิหลุบบ่ บ่หลุบนะ ฮะ ของเฮาบ่หลุบนะ โอ้ คนละอย่างเลย เนาะ เต็ม อุ้ย เต็มแล้วเนาะ ตัวนี้มันงัว เต็ม มันสั่นฟูรูเนาะ ตัวนี้บ่ทันเต็มเลย งัว 95,000 คักเลยเนี่ยตัวนั้น ตัวนี้ทันเต็มสามตัวคือว่า แต่มันบ่เต็ม นี่ 25,000 หลุบก็หลุบบ่หลายหน่อยหนึ่งเนาะ เนาะ เพราะมันใหญ่กว่านี้หลายนะ เดี๋ยวถ่ายไปก่อนพี่น้อง 25,000 เวียดนามให้ 25,000 แล้วบรรยากาศผมก็สิบ่ได้ถ่ายหลายเด้อพี่น้อง เพราะว่าผมเอางัวผู้มานะครับ งัวผู้มันก็ขายดีนะครับ ผมก็จะเดินทางกลับแล้วนะครับนะ มื้อนี้ก็ไปนอนอยู่ ขออภัยครับ มื้อนี้ก็ไปนอนอยู่พุ้นแหละ ศรีรัตน์นะครับ ศรีรัตน์ มื้ออื่นผมก็จะเข้าแยกกันชั่งต่อนะครับนะ ผมก็บ่ได้ถ่ายพี่น้องเบิ่งหลายนะครับ อาจจะมีสองตัวนั่นอีกจักหน่อยหนึ่ง โอ้ยนะครับ เขาให้ไว้ละสองตัว 32,000 เดี๋ยวผมพาไปชม โอ้ เวียดนามตีหยังนี่ อ๋อ มันตีกัน ขาหน้ามัน เวลาเดินแล้วมันหลุบๆ 25,000 สองเท่าไหร่ ถ่าย ลูกกระทบพี่น้อง เดี๋ยวสิถามมาแล้วเบิ่งเวียดให้เท่าใด แล้วพี่น้องสิได้บ่เสียเวลา กดข้ามก็ได้เด้อพี่น้องเด้อ โอ้ เพิ่นไล่เบิ่งขาแข้งมัน เบิ่งสิฮอดสามบ่ แป๊บหนึ่งเด้อพี่น้อง เพราะว่าต้องให้เพิ่นคุยกันก่อน เพิ่นซื้อขายกันก่อนนะครับ ก็จะบ่ได้รบกวนเพิ่น พี่น้องก็กดข้ามได้นะครับเด้อ กดข้ามได้ เดี๋ยวผมจะขึ้นเป็นตัวหนังสือให้ ได้ยินว่า 4,000 โอ้ย คันสี่ขึ้นหลักสาม แป๊บหนึ่งเด้อพี่น้องเด้อ ผมก็ขาดโรงเรียนไปอาทิตย์สองอาทิตย์ หายเลยพี่น้อง บ่ได้ลูกเอ้ย ขาดทุนเจ้าให้น่ะ ม่วนไม่ได้น้อยเนาะ ซื้อมาให้ใช้ 5,500 หลักได้อ้าย สอง โอ้ บ่ฮอดสามเลย ให้ 25,500 มันเพิ่นให้เท่าไหร่ งัวอ้วน เขาให้แต่ 3,500 เขาไม่ขาย มันตัวใหญ่ มันไม่ได้ เจ้าของงัวว่าให้ 23,500 นะครับ มีคนให้ เดี๋ยวจะขึ้นไปต้องซื้อให้นำนะครับนะ พอดีเพิ่นก็คุยรายละเอียดกันอยู่ พอดีเพิ่งกลับมาจากเบิ่งงัวนะครับนะ โอ้ เวียดนามให้รอด 2,000 ก็ประมาณ 21,000 21,000 นะครับ 21,000 21,500 ประมาณนี้แหละครับ เวียดนามให้นะ เดี๋ยวจะขึ้นเป็นตรงซื้อให้ โอ้ย ตัวใหญ่ ตัวนี้ได้ 21,000 บ่ เวียดนามซื้อบ่แพงปานใด โอ้ 160 อยู่เด้อพี่น้อง 21,000 เวียดนามให้ 20,000 150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว ได้งัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 20,000 พัน ยาวอยู่งัวแม่นี่ ยาว เฮ้ย บ่แล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่ คันหลังมัน 125 คือกัน มันจ่อย ตัวแดงเขาให้พ่อหมื่นเต็มบ่ จ่อย นี่นะ นี่ล่ะมัน งัวตัวแดงนี่ ตัวนี้ให้ 2,000 โอ้ 12,000 ครับ เพราะว่าผมเอาทั้งคู่นี่ 2,500 2,500 ทั้งคู่ ผมก็ฮ้องเพลงสายัณห์ตลอด โอ้โห โอ้ ซื้อเพลง โอ้ย เอาไปทั้งคู่เลย ผู้เสียสละ 12,000 เดี๋ยวเบิ่งเงาะ เอ้า คันว่างัวกินหัวหาง งัวยังบัว งัวกินหญ้าธรรมชาติ 12,000 โอ้ย มันสิตื่นพี่น้อง ตัวนี้ตื่น ตัวนี้ตื่น ตื่น ตัวนี้ตื่น เอาแค่นี้ โอ้ 130 อยู่นี่